국민의힘 제주도당이 선거법 위반 혐의로 1심에서 벌금 90만 원을 선고받은 오영훈 지사에게 사과를 요구했습니다. 국민의힘은 대법원 확정 판결까지 결과를 장담할 수 없어 사법 리스크가 해소된 것은 아니라며 도지사 개인의 문제로 인한 행정 공백에 대해 도민들에게 직접 사과해야 한다고 주장했습니다. 또 벌금 500만 원과 400만 원을 받은 측근 2명은 정치적 책임을 물어 물러나게 해야 한다고 주장했습니다.